జరుగుతున్నటువంటి కుమ్ర విఠల్ గారు మరియు వేదికపై కూర్చున్నటువంటి పెద్దలందరికీ కూడా ఆదివాసీ ప్రపంచ దినోత్సవ శుభాకాంక్షలు. మిత్రులారా, పెద్దవాళ్ళంతా కూడా చెప్పడం జరిగింది. ముఖ్యంగా మనకు అన్నీ ఉన్నాయి, చట్టాలు ఉన్నాయి, నాయకులు ఉన్నారు, అధికారులు ఉన్నారు, అన్నీ ఉన్నాయి. పూర్వీకులు ఒక సామెత, అంగట్లో అన్నీ ఉన్నాయి, అల్లున్నట్లో శని ఉన్నట్టుగా ఇవాళ మనకు రావాల్సినటువంటి ఏవైతే హక్కులు ఉన్నాయో, బతకవలసినటువంటి జీవించే హక్కు ఉందో, ఉండడానికి ఇల్లు, కట్టడానికి బట్ట, ఉండడానికి భూమి, ఇవన్నీ కూడా ఉన్నటువంటి అవి ఆదివాసులకు వచ్చేటడం లేదనేది లగ్న సత్యం. ఇవాళ ప్రపంచ దినోత్సవం మన వాళ్ళు చెప్పడం జరిగింది. ఎందుకంటే ఆదివాసుల సంక్షేమం ప్రపంచంలో వాళ్ళ యొక్క స్థితిగతులు, వారి యొక్క సమస్యలను అధికారులకు, ప్రభుత్వాలకు, అధికారుల ద్వారా చేరవేయడం ఈ యొక్క వేదిక. ఇవాళ ప్రపంచం అంతా కూడా మాట్లాడుతుంది. మన భారతదేశంలో 74 సంవత్సరాలు స్వాతంత్రం వచ్చి పూర్తయింది. కానీ 74లో ఆదివాసి ఎట్లా ఉన్నాడో ఇప్పటికీ అవే కూడా అట్లనే ఉన్నాయి. ఇవాళ ఐటీడీ అధికారులు ఉన్నారు, ఆదివాసీ నాయకులు ఉన్నారు. ఎప్పుడు కూడా ఒక సమన్వయంతో ఒక సమస్య మీద మాట్లాడి సాధించినటువంటి పరిస్థితులు లేవు. ఇన్ని సంవత్సరాల నుండి 2011లో వచ్చినటువంటి పేసా చట్టంలో నేను చూసిన అనుభవము, మా పిఓ గారి చేత ఒకే ఒక 5 ఎకరాలు మాత్రమే పేసా చట్టం ద్వారా తీసుకోవడం అనేది జరిగింది. అది చట్టం. రెండవది, ఇక్కడ ఉన్నటువంటి ఏజెన్సీలో ఉన్నటువంటి ఏజెన్సీ చట్టాలు కానీ, ఏజెన్సీలో ఉన్నటువంటి అటవీ భూములు హక్కు పత్రాల విషయంలో ఇప్పటికీ ఏం మాట్లాడుతున్నారో మనకైతే అనిపిస్తలేదు. ఆదివాసీ చేతుల్లో చేయడం లేదు. ఇది కూడా దృష్టి పెట్టాలి. ఎందుకంటే మన పెద్దవాళ్ళు చెప్పారు పిఓ గారికి, వాస్తవంగా ఇవాళ ఆదివాసులకు అనుమానపడుతున్నారు. అసలు అధికారులే పనిచేస్తలేరు అనే విషయం మాత్రమే తెలుస్తుంది తప్ప, దీన్ని అనుకున్నటువంటి రాజకీయ నాయకులు, ఆ రాజకీయ నాయకులకు రిపోర్ట్ ఇచ్చేటువంటి అధికారులు, ఇవాళ అధికారులను ప్రజల మధ్యన ఘర్షణ ఉన్నది అనేది మనం గ్రహించాల్సినటువంటి అవసరం ఉంది. ప్రభుత్వాలు ఇవ్వాలన్నా, మన అధికారులు మన సమస్యను ప్రభుత్వానికి ఇవ్వాలన్నా కూసుండి మాత్రం అధికారులు ఇవ్వలేరు. ఉద్యమాల ద్వారా మాత్రమే వస్తాయనేది మనకు చరిత్ర సత్యం. మనం ఒకసారి ఆలోచించాలి. ఇవాళ ప్రపంచ ఆదివాసీ దినోత్సవాన్ని ఎందుకు ప్రకటించుకోబడ్డది? ఐక్యరాజ్య సమితిలో ఆదివాసీ ప్రాంతాల్లో ఉన్నటువంటి ఆదివాసుల ఐక్యతను దెబ్బతీయాలి. వాళ్ళకు ఒక దినాన్ని పెట్టి అధికారులు తర్వాత అక్కడ ఉన్నటువంటి ప్రజల సమస్యను మాట్లాడి అక్కడికి ఇచ్చేస్తే అక్కడ ఉన్నటువంటి ధనాన్ని ఎలా తీసుకోవాలనేటువంటి ఒక కోణం అయితే, ఇవాళ మైదాన ప్రాంతంలో ధనం లేదు, ఆదివాసీ ప్రాంతాల్లో మాత్రమే దాని ధనం ఉంది. మైనింగ్ ఇక్కడనే, బాక్సైట్ ఇక్కడనే, ఏది కావాలన్నా ఖనిజ సంపద అంతా కూడా ఆదివాసుల దగ్గర ఉంది. ఆదివాసుల యొక్క ఎక్కడ ఏమున్నది అనేది అధికారులు మనం మాట్లాడి వాళ్ళకి ఇవ్వాలి అనేటువంటి కోణం ఒకటి ఉంది. వాళ్ళు ఇస్తారు. ఇవాళ మనం మాట్లాడేటన్నీ కూడా ఏసీబీ ద్వారా ఆల్రెడీ అందిపోతాయి అధికారులు, మనం రాజకీయ నాయకులు. కానీ మన అధికారులను మనం ఏం చేస్తున్నాం? మా సార్లు ఇస్తలేరు. సార్ల దగ్గర ఏముండదు. మనం ఉద్యమం చేసింది రిపోర్ట్ మాత్రం పోతేనే ప్రభుత్వం కదులుతాయి. ఇవాళ మన భారతదేశంలో ఓటింగ్ బ్యాంక్, ఇవాళంతా కూడా ఓట్లకి వెళ్ళిపోతున్నాం. ఇవాళ విద్య గుట్టుబడిందంటే మిత్రులు చాలామంది బాధపడుతున్నారు. విద్య మనం ఆశ్రమ స్కూల్ నుంచి ఇప్పటి వరకు కూడా ప్రభుత్వం 74 నుంచి 2021 ఆగస్టు 9 వరకు ఒక ఐఏఎస్ కానీ ఒక ఐపీఎస్ కానీ చేయలేనటువంటి దీన స్థితిలో మన ప్రభుత్వాలు ఉన్నాయి. దీన్ని అంతా కూడా మన ఆర్థిక లేదా మన బలహీనత, మన మూఢనమ్మకాలు అంటారు. మనం ఉండడమే సమాజానికి చాలా దూరంలో ఉన్నాం. అది ప్రభుత్వాలకు తెలుసు. వాళ్ళ మన మీద ఒక కావలి అధికారులు
అధికారులకు పంపించారు తప్ప అధికారులకు అధికారం ఇచ్చి పంపిస్తే ఆ సమస్య ఉంటుంది. ఇవాళ 170 ఉంది, అధికారులు మన వాళ్ళే. ఎన్టీఆర్ ఉంది, బీఆర్ఓ నుంచి మొదలుకొని ఆర్డీఓ వాళ్ళ వరకు, ఎంఆర్ఓ వరకు మన వాళ్ళే ఉంటారు. మరి వీళ్ళతో ఉన్నటువంటి ప్రజాప్రతినిధులు సర్పంచ్ నుంచి ఎమ్మెల్యే ఎంపీ వరకు మన వాళ్ళే ఉంటారు. కాబట్టి ఈ సమస్యలన్నీ కూడా మనం ఈరోజు ఏం జరుగుతుంది అనేటువంటి విషయాన్ని మనం చర్చించాలి. ఇవన్నీ చెప్పినటువంటి వీళ్ళందరూ కూడా తీర్మానం చేయాలి. చేస్తుంది వ్యవసాయ చట్టం ఉంది, ఇక్కడ ఏం జరుగుతుంది అని తెలిసే పరిస్థితి లేదు. ఇవాళ రాయ్ సెంటర్స్ పెద్దవాళ్ళు ఉన్నారు, ఆ రాయ్ సెంటర్స్ ఏం వస్తుంది అనేటువంటి పరిస్థితి కూడా లేదు. కాబట్టి రాయిగా మనము ఈ రోజు నుంచైనా ఫస్ట్ విద్య పైన మనం కేంద్రీకరించాలి. విద్యను ఇవాళ మేము స్వయంగా కూడా కొన్ని స్కూల్లో నడిపించి గ్రామంలో ఎవరిని రానియకుండా ఆ గ్రామంలో ఎవరిని క్వాలిఫైడ్ ఉంటే అన్ని తరగతులు చెప్పియాల్సింది మనమే చేయాలి. ఒక పాఠశాలలో పంపించాలి. కోవిడ్ అనేది ఉంటుంది, దాన్ని కొంచెం పాటించాలి. ఇవాళ కరోనా వలన నష్టపోయింది ఎవరై అంటే ఆదివాసులే. ప్రాణ నష్టం జరగకపోవచ్చు, మనకున్న ఒక నిబంధనలు, కానీ విద్య పైన ఆర్థికంగా మనమే నష్టపోయినాం. ఆరోగ్యాల పరిస్థితి చూసినట్టయితే ఆసుపత్రులు ఉంటాయి, డాక్టర్లు ఉండరు. ఎందుకంటే మనం వాళ్ళు చెప్పారు, అధికారులు ఉంటారు, ఆఫీసులు ఉంటాయి, కానీ వాళ్ళకు అక్కడ ఉన్నటువంటి అధికారులు కూడా ఉండలేరు అని చెప్పడం జరిగింది. ఇవాళ మన ఐటీడీఏలో ఉన్నటువంటి 29 శాఖలు కూడా ఒక విద్యాపరమైనటువంటి శాఖను, ఇంజనీరింగ్ శాఖ మాత్రమే పనిచేస్తున్నట్టుగా మనకు అనిపిస్తుంది. మిగతా శాఖలన్నింటినీ కూడా తీసేశారు. ఇవాళ హార్టికల్చర్ మొత్తం కూడా దాన్ని పనిచేస్తున్నటువంటి వాళ్ళు ఉన్నారా లేదో తెలియదు, కానీ అదంతా కూడా ఊరికంటే కొట్టు ఎక్కడ అయిపోతుంది. సిరికల్చర్ అయిపోతుంది, హార్టికల్చర్ అయిపోయింది. ఇంకా చెప్తా ఉంటే అక్కడ ఉన్నటువంటి శాఖలు కూడా పనిచేయడం లేదు. ఇవన్నీ వీటన్నిటి వెనుక ప్రభుత్వ బాధ్యత ఉంటుంది, మన బాధ్యత ఉంటుంది, మనం మాట్లాడాల్సినటువంటి బాధ్యత ఉంటుంది, తీర్మానం చేసి అధికారులు చెప్పాల్సినటువంటి బాధ్యత ఉంటుంది. కాబట్టి మనమందరం కూడా రాయ్ సెంటర్లో బలోపేతం చేసి మనం ఉన్నటువంటి హక్కులు, మా ఊళ్ళో మా రాజ్యం, రాఖీకోడ్ నినాదం, జల్ జంగల్ జమీన్ ఇమ్రామీ నినాదం, భూమి భుక్తి విముక్తి ఇంద్రవతి నినాదం, ఈ నినాదాలతోటి వాటిని స్ఫూర్తిగా తీసుకొని మన హక్కులను మనం అందరం కాపాడాలని మనము అధికారులతోటి, ఇక్కడున్న రాజకీయ నాయకులతోటి సమన్వయంతో తీర్మానాలు చేసి ప్రభుత్వాలు పంపించే విధంగా అందరం ఐక్యంగా పనిచేయాలని ఆశిస్తూ నాకు అవకాశం ఇచ్చినటువంటి